วัสดีครับวันนี้เรากลับมาอยู่ในเกม Final Fantasy 7 Remake นะฮะซึ่งตอนนี้เราตกลงมานะครับจากด้านบนนะครับเซกเตอร์7นะครับชินระได้ทำการระเบิดนะครับเมืองด้านบนนะครับให้หล่นทับลงเซกเตอร์7ของเรานะสลัมด้านล่างนะฮะ Hey Anybody out there Barret I think I hear him up aheadตอนนี้คือทุกอย่างพังพินาศหมดเลยนะ Here goes And push Marlene! Biggs! Wedge! Jesse! God damn it! God damn you! God damn you all!It was us. We did this. No. You can't think like that. Whatever came before, it was Shinra that pulled the trigger today. Am I right? Hold on to this anger, okay? Barret, Marlene's fine.Aerith found her. Aerith? Is that the girl they took? Yeah. That's her. The hell's going on? I asked Aerith to find Marlene and take her somewhere safe. And she did? You sure?Hey, where you going? แพทย์เข้าร่วมปาร์ตี้นะฮะทุกอย่างพังหมดเลยนะครับเราบอกว่ามารีนปลอดภัยดีนะ I didn't really think that the hell is going on ทิฟ้าบอกว่าทิฟ้าขอให้เอริสไปตามหามารีนแล้วก็พาเธอไปที่ปลอดภัยนะตอนนี้ I said where you going ฉันบอกว่านายจะไปไหนไปบ้านแอริสที่เซกเตอร์5สลัมมารีอยู่ที่นั่นเหรอหวังว่าเธอจะอยู่ที่นั่นนะ Tell me she is. Give me something to hang on to. Even if she's not, I won't blame you for it. I swear.
Who am I kidding? I'd probably try to tear your head off. Hey Tifa, know anything about ancients? รู้อะไรเกี่ยวกับ ancient ไหม I've heard of them at least. They come up in planetology books. Meant to be the original stewards of the planet. Could even commune with it, talk to it and stuff. That must be why the Turks wanted her so badly. Within my veins flows the blood of ancients. This planet is my birthright. Failed again, I see. But through suffering, you will grow strong. Isn't that what you want? It's nothing. Let's go. โอเคครับเมื่อกี้นะคราวถามทิฟาว่ารู้จักแองเชียนไหมนะแต่แองเชียนทิฟาก็บอกไม่ค่อยรู้จักนะแล้วแบรเดตก็บอกว่าเขาเคยมีชื่ออยู่ในหนังสือประวัติศาสตร์นะเป็นชนเผ่าแรกหรือคนแรกของโลกนะฮะเป็นคนที่อยู่บนโลกนี้มาก่อนนะ What the hell are they doing here? Good jobs probably. Just focus on seeing Marlene again. Nothing else. แล้วบาเล็ตก็บอกว่าเขามีความสามารถที่จะสื่อสารนะสิ่งนั้นครับผมไม่แน่ใจว่ามันคืออะไรนะแล้วก็เราเห็นภาพหลอนเซฟิลอสมานะเทพเลสบอกว่าในเลือดของตัวเขานะฮะมีเลือดโบราณอยู่นะเลือดของชนเผ่าโบราณเขาก็เลยบอกว่านั้นหมายความว่าเขาเป็นเจ้าของโลกนี้ครับเขามีสิทธิ์ครอบครองโลกนี้ฮะ You guys run into Jesse at the pillar Yeah Biggs too They were both in pretty bad shape But Wedge wasn't up there with them He got out All rightแล้วก็นะพอออกมาพักหนึ่งนะเซฟิลอสก็บอกว่านายผิดพลาดอีกแล้วนะฮะแล้วก็บอกประมาณว่าไม่เป็นไรถ้านายผ่านไปได้มันจะทำให้นายแข็งแกร่งขึ้นมันไม่ใช่สิ่งที่เจ้าต้องการหรืออะไรอย่างเงี้ย I've been thinking y'all We gotta go find the others Huh? If we don't look for them who will? Right Hey CloudGonna need your help with it too. Right. ตอนนี้เราต้องไปที่บ้านเอริสนะฮะแล้วก็ไปดูว่ามารีนอยู่ที่นั่นหรือเปล่านะทางนี้เหรอเดี๋ยวนะไม่ใช่นะMy ears are still ringing from it. This is Sector 5, right? So where's this place you said Marlene is? Where I think she is. เดี๋ยวพาไปเดี๋ยวพาไปแบรเดต Well, come on then. Pick up the pace. I'm going as fast as you are. เฮ้ย I can't even imagine how it looks over just now. แบรเดตเขาเป็นห่วงลูกสาวเขาเนาะมารีนเราต้องพาอ้าวโทษทีทิศทางอ่ะเนี่ยโอ้ย
เอ๊ะนายเอาไว้ที่หลังนะทางนี้ฮะทางนี้แล้วก็จะมีบ้านเด็กกำพร้าเนาะนี่That's the house. Marlene! Marlene! Where's Marlene? Is she here? Barrett! ใจเย็นๆ Sorry, I'm Barrett. ขอโทษ Barrett ครับ Marlene's my little girl. Marlene เป็นลูกสาวของฉันMarlene.มาลีนผมสั้นๆน่ารักมีหัวใจเหมือนกับนางฟ้าเธอใส่ชุดสีชมพูเธอนอนอยู่ข้างบนฉันบอกว่าเธอหลับอยู่เขาก็เป็นห่วงลูกสาวเนาะฉันก็อยากเห็นเธอด้วยไปดูเธอกัน Keep it down. Don't wake her. เบาๆล่ะอย่าทำให้เธอตื่นอยากคุยกับคุณแม่แต่เดี๋ยวไว้ก่อนนะ Marlene, my baby. Thank God. Shh. Shinra has my daughter now. I'm sorry. Shinra ได้ลูกสาวฉันไปแล้วใช่ไหม No, I'm the one who asked her to go get Marlene. We'd only just met, but she was so kind and helpful. I took advantage of her. It's not your fault. ไม่ใช่ความผิดของเธอหรอก It was only a matter of time before she ended up back there.Because she's an ancient. Is that it? เธอเป็น ancient ใช่ไหม So she told you about that. เธอบอกนายเรื่องนั้นเหรอ She must trust you all a great deal. เธอต้องเชื่อใจนายมากแน่ๆเลย Yes. ใช่ Aerith is an ancient. Aerith เป็น ancient. The last one living. และเป็นคนเดียวที่ยังมีชีวิตอยู่ She's not my daughter. เธอไม่ใช่ลูกสาวของฉัน Not by blood, I mean.If that's what you were wondering. About 15 years ago. ประมาณ15ปีก่อน My husband, he'd been shipped off. มีฉันถูกส่งไปสู้ที่แนวหน้า But then I received a letter saying ฉันได้รับจดหมายนะบอกว่าเขาจะกลับมาในไม่ช้า I went to the station to meet him. พอวันนั้นมาถึงฉันก็ไปรอเขาที่สถานีรถไฟBut he didn't come. แต่ว่าเขาก็ไม่มา I couldn't help fearing the worst. ฉันกลัวว่าจะเกิดเรื่องไม่ดีกับเขา But I told myself his leave. แต่ก็พยายามไม่คิดแต่คิดว่ามันอาจจะเป็นการล่าช้าหรือแค่ดีเลย ทุกวันฉันรอ And that's how I met her. และตอนนั้นฉันก็ได้เจอเธอและแม่ของเธอI thought maybe they'd run away. ฉันคิดว่าคงวิ่งหนีมาจากวอลมาร์เก็ต I'd seen that sort of thing a lot. Take Aerith somewhere safe. พาไอริสไปที่ปลอดภัยที Those were her mother's dying words. คำพูดสุดท้ายก่อนเธอจะสิ้นMy husband had been away for so long, and I was lonely. ฉันเฝ้ารอสามีมานาน แต่ฉันก็รู้สึกเหงา ฉันก็เลยพาเธอมาที่ที่ปลอดภัย ที่บ้านของฉัน
It took no time at all for her to start feeling. ใช้เวลาไม่นานเราก็รู้สึกเหมือนเป็นครอบครัวเธอคุยเก่งมากShe told me strange stories. เธอเล่าเรื่องแปลกๆให้ฉันฟังเหมือนว่าเธอกับแม่ของเธอจะหลบหนีออกมาจากสถานที่ที่หนึ่งและนั้นทำให้เธอไม่เศร้าเธอบอกแค่ว่าและนั้นทำให้เธอไม่เศร้าแม่ของเธอแค่กลับไปสู่โลกของเขาโลกของพวกเขาเหรอดูเหมือนว่าจะจริงนะ I didn't understand any of it at the time. When I asked if she meant one in the sky, ฉันถามว่าอยู่ด้านบนบนท้องฟ้าเหรอเธอบอกว่าไม่ตรงนี้ I mean what can you say to that Mommy don't be sad อย่าเสียใจนะ That's what she said to me one day out of the blue So I asked her what's wrong เป็นอะไรA man you really, really love. ชายที่แม่รักมากที่สุดแค่ตายเขาพาหัวใจเดินทางมายาวไกลเพื่อมาบอกลาแต่เขาอยู่ไม่ได้และต้องย้อนกลับไปที่โลกของเขา I didn't believe her, of course. And then, a few days laterและหลังจากนั้นไม่กี่วันฉันก็ได้รับจดหมายว่าสามีของฉันได้เสียชีวิตแล้วThings like that she'd just know it was a lot to deal with but we were happy and then came the knockJust any little girl. เธอรู้ว่าเธอไม่ใช่เด็กแล้วนะเธอคือผู้สืบทอดของ The Ancient. I had no idea what he meant, so I said, "Who are the ancients?" ฉันถามใครคือ The Ancient. They were the original. พวกเขาคือเจ้าของโลกเดิมซึ่งมีความรู้และปัญญาอันไร้ขอบเขตและจะนำพาเราสู่ไปดินแดนแห่งพันธสัญญาอังก็เชื่อว่าดินแดนแห่งพันธสัญญาเป็นแค่ตำนานเรื่องเล่าBut we take the words of the scriptures at face value. แต่ในคำสอนของพระคัมภีร์เราเชื่อว่ามันมีจริง Which is why และนั่นคือเหตุผลว่าทำไมชินระต้องการแอริสเพื่อช่วยพวกเราไม่ใช่แองเชียน But Aerith, even when you're all alone, แต่แอริสเวลาเธออยู่คนเดียวเธอไม่ได้ยินเสียงกระซิบบ้างเหรอ No, never. ไม่เคย But all three of us knew that wasn't true.That man knew exactly who Aerith was, where she'd come from, and what she could do. They knew where she was, but they didn't just take her? Doesn't sound like the Turks I know. She had to come willingly, otherwise it wouldn't work, they said. That's why, even if they did take her away, I'm sure she's still being treated like a guest, and that they'll send her straight back home.Once they get what they need. I doubt it. You're not planning anything, are you? Don't make things worse than they already are. If I lost her too, I don't know if I could ever. Just don't. Cloud, maybe she's right about this. Maybe they'll let Aerith go when it's all over.Maybe we'd be better off waiting a little while. Let's head back to Sector 7. Got things to take care of. Like checking up on the bar. Yeah. Okay.โอเคครับผูเนื้อเรื่องค่อนข้างเข้มข้นนะก็คือเมื่อกี้เราจะบุกไปนะเพื่อจะไปช่วยแต่ว่าแม่เขาก็ห้ามไว้แบบถ้าเรายังไม่มีแผนหรือไม่มีอะไรก็อย่าเพิ่งไปนะเพราะว่า
แม่เขาคิดว่าพวกเธอเขาไม่ได้ทำร้ายอะไรนะก็น่าจะดูแลเป็นอย่างดีนะเราทีฟ้าก็เห็นด้วยนะบอกว่าเดี๋ยวเรารอกันก่อนแบดเดตก็เลยบอกว่าเดี๋ยวเรากลับไปที่เซกเตอร์7นะไปเช็คแล้วก็ดูว่าเกิดอะไรขึ้นความเสียหายอะไรยังไงบ้างนะ The main entrance to Sector 7 is buried under rubble now. So how are we supposed to get back inside? Underground passage in the park. Good plan. But how do we get to the park? I know another way to get there. Aerith showed me before. This ancient girl knows her stuff. Didn't mean anything by it.อย่าเรียกอย่างนั้นเลยแบดแอดแอดิทพาไปทางท่อนะที่แบดแอดเคยพาเราไปเอริทนะพาเราไปโทษทีนะ Cloud I'm glad to see that you're okay In these trying times I hope to develop new material to help us endure มีแมทเทียลใหม่ไหมไม่มีนะ I look forward to receiving all of your future battle intel submissionsผมยังไม่แน่ใจว่าเราจะได้สู้อะไรหรือเปล่าเดี๋ยวผมขออัปเกรดของให้แบดเดตหน่อยแล้วกันนะยังแล้วกันฮะถือว่าเรายังไม่รู้ว่าผิดอันนะผิดทางทางนี้หรือเปล่านะน่าจะใช่นะเหมือนดินแดนแห่งพันธสัญญานะครับผมไม่แน่ใจชินะคิดว่าเอริธน่าจะเป็นคนพาไปได้นะซึ่งเอริธเป็นแอนเชียนคนสุดท้ายนะฮะที่ยังมีชีวิตอยู่ซึ่งเหมือนถ้าเดาไม่ผิดอ่ะอีกคนหนึ่งคือเซฟิลอดครับแต่ว่าเซฟิลอดเขาไปแล้วบอกว่าเราเป็นคนฆ่านะ Over there. ดังนั้นผมว่ามีม่อนครับงั้นผมขออัพเกรดหน่อยนะแป๊บหนึ่งขออัพเกรด2อันเลยแบดเลดเราไม่ได้อัพเกรดเลยเดี๋ยวงั้นเอาเหมือนเดิมนะเดี๋ยวผมจะดูเวลาและทำสแตมป์กดข้ามให้นะครับหรือใครอยากจะดูผมก็ดูไปเลยนะดูไปด้วยกันก็ได้นะถ้าไม่รีบ เป็นแอทแทคพาวเวอร์นะเอารูด้วยอะแมททีเรียลใส่ได้เยอะมากฮะเอาโอเวอร์ชาร์จบูสต์ MP ด้วยคร่าวๆนะแต่เร่งๆแล้วกันฮะ Magic Attack ครับดีเฟนโอเคประมาณนี้นะนี่สายเวทครับอัพทุกคนเลยแล้วก็2อันแรกนะเพื่ออัพแล้วมันดีกว่านะเราลองดูสายเมจิกแอทแทคฮะ
็นเลือดแล้วนะเป็นทีฟาหูนี้ทรงจบตี100ฮะอุ๊ยมันอันแรกก็ดีนะถุงมือแรกเขา7132ฮะอันนี้6639โอเคเราไปทำการใส่ของนะฮะเราที่เริ่มที่คลาวก่อนเลยเพื่อไปใส่อันนี้นะแบลเลตสายเวทฮะแมทเทเรียลให้เขาหน่อยอะเอริสครับเขาต้องเอาของเอริสมาให้แบร์เรตใส่นี่อันนี้ลบสถานผิดสถานผิดปกติอะนี่โอเคก็มาทางนี้โอเคประมาณนี้นะครับไป let's keep movingไปเราเดินทางกลับไปที่เซกเตอร์7ไอ้พวกโอ้ยนี่ประกาศชัดโอ้ยแรงอยู่นะNow that is what I call teamwork. I guess. Teamwork. มีของไหมไม่ต้องใช้ไอ้ตัวมือโยกแล้วใช่ไหมมือยกฮะIt's blocked. Unblock. There, that way. We'll have to fight our way through. But it's our only shot. ทางนี้เหรอไป
This won't take long. Not long. Bring it down. Get ready. Let's move, move, move. Not so fast. ไปทางไหนอ่ะทางนี้มีทางแวะนั่นหมายความว่าไม่มีของครับ Every last one of you is going down.นี่แต่ตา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 อย่ามาแพ้แพ้เลยเราได้รับชนะแล้วไปไม่โดนเดี๋ยวเพชรตัวนี้มันยังไงเนี่ยเอาไปเออไปเรากลับไปดูเซกเตอร์7กันว่าทุกคนจะเป็นยังไงบ้างที่ฮิวโอ้ย take the lead watch it learn ฮิวไม่แรงอ่ะฮิวทำไรโฟกัสช็อตปุ้มโดนมั้ยเนี่ย Bring it home All set พี่ฟ้าสตาร์โชเวอร์ Hang back There เรียบร้อย You would say that เอ๊ะเดี๋ยวเราไปทางไหนฮะทางนี้เพื่อทำนู้นมีคนอ่ะเดี๋ยวนะพอดูแมปครับอ๋อนี่โอเคนี่ทางแวะฮะอ๋อมีแค่นี้พวกของขโมย worked up a good sweat ไปเรารีบกลับกันดีกว่ามีฝั่งนู้นนะนี่ไฟติดอะไรไปถอดเลยโอ้ยโอ้ยทุกคนถอยไปทางไหนฮะทางนี้เฮ้ยมีเจ้าตัวใหญ่ด้วยเฮ้ยนี่
เดี๋ยวมาสกิลแรงเลยตื้นนี่นะสไตล์แล้วเฮ้ยมีคนครับหุ้ยคนไฟไหม Weimer Weimer You're alive นายยังมีชีวิตอยู่ Still in one piece Who else made it out I wish I knewSorry. Oh, it's fine. I'm just glad you survived. Gives me hope for the others. ดีใจที่นายปลอดภัยนะ This is bad. Betty. I really hope that all my friends are okay. I'm sure they are, honey. Don't worry. น้อง Betty ยังมาหนีมาได้นะมีที่นั่งแล้วนั่งหน่อยNever know what you're gonna run into out there. Best be prepared. เอาคนขายเทมครับนายเอาเทมออกมาได้มาได้ใช่ไหม Careful out there. คนนี้อ่ะ Sector 7 huh? Yeah. Left a few things behind. You see.I know it's not much, but it's all I got. มีนายมีอะไรบ้างกูมีปืนครับก็ต้องซื้อให้เขาอ่ะอุ้ยอันนี้กำไร3รูครับเฮ้ยใส่ได้2คนเนี่ยเดี๋ยวขอดูให้หมดก่อนกำไรนี้ให้คลาวใส่นะอันนี้ให้ทีฟากับไปเลยโอ้ Godspeed ต้องใส่ครับแล้วก็เดี๋ยวอัปเกรดให้กับของ Barrett ด้วยนะ Barrett ได้ปืนใหม่มานะอันนี้เต็มหรือยังยังไม่เต็มนะกัดช็อตได้แล้วอันนี้ยังไม่ได้เดี๋ยวเราดูอันนี้ก่อนเพิ่มเลือดครับ Magic Power Attack Power เพิ่มเลือดอีกครับโอ้เพิ่มเลือดอีกครับมันสายเลือดอ่ะอันนี้ดีกว่าครับนี่มีแมทเทเรียล
นี้เต็มนะอันนี้ดูไม่ค่อยอยากได้เลยอันนี้ไม่เอาเดี๋ยวเก็บไปก่อนนะแล้วเดี๋ยวค่อยใส่เดี๋ยวไปเราไปเก็บไอ้นี้ก่อนนะครับไอ้ไลท์เซเวอร์นะโอ้53-40ครับโอ้ดีอ่ะเดี๋ยวเราเวลก่อนแล้วก็เดี๋ยวเราใส่ของให้นะเมื่อกี้เราซื้อมาคลาวได้อันนี้อันใหม่อันหนึ่งนะอันนี้เนาะอ๋อจริงๆไม่ต้องซื้อก็ได้ อันนี้ละกันไม่เอานะไม่ใส่ดีกว่า HP up นะแล้วก็แบลเลตนะเดี๋ยวปืนเดี๋ยวค่อยใส่เราได้เราซื้ออันนี้มาให้เขาเนี่ยโอ้มี3อันเลยให้เป็นออโต้แล้วก็ทีฟานะเหมือนกันนะนี่เทแล้วกันนะโอเคThis is bad. At all. อันนี้คือทางลับนะที่เอดิทพามาแต่ไม่ได้ลงไปนะเพราะว่าเจอทีฟ้าก่อนไปดูกันว่าฝั่งนู้นมีอะไร Finally, I can use some fresh air. Damn it! I still can't believe this happened. โอ้ยังสั่นอยู่เลยนะ Listen, Sector 6 is right over there. We just need to walk a little bit longer. That's all.Someplace new and start over. I wish I hadn't made it out. Thank you. Don't say that. Things will work out. They always have. ไปทางนู้นเหรอ okay. ไม่ใช่ทางนั้นฮะอุ้ยอีกแล้ว Hello! Is there anyone out there that needs some help?อ๋อดูตรงนี้ฮะMy God Just a little more Come on Come on เฮ้ยคุณยาย It won't budge Make room Morrow ช่วยกัน With meReady? Great job, guys. Thank you. I can't tell you how relieved I am to see you. So, what now? Don't know. Find something, anything.Been back to the bar yet? No. Maybe you should go take a look. ไหนควรไปดูนะไปดูบาร์กัน First the bar, then the rest. Careful. The roads are a mess. Watch your step or you'll wind up in a hole.Hello!
anybody out there? If you can hear me, say something. ดูครับพังพินาศเลยนะกำลังตะหาคนรอดชีวิตเพิ่มนะนะครับด้านบนนะเขาปล่อยลงมานะ Can you hear us? If you can hear me, shout!ไม่มีทหารมาช่วยสักคนนะเดี๋ยวเสียบ Can you hear me? Anyone there? Hey! Hey! Tifa. Get back! Shit! Hear that?That's Wedge's cat. นั่นแมวของเวดนี่ Let's follow it. ตามไปเถอะ Ready? 1 2 3 สวยเจ้าเหมียวไปเหมียวเวทอยู่ไหนเวท Is this all that's left of Wedge's place? เฮ้ยมีรูลงยังไงครับ Hey! We're coming down! Stay right where you areThis place reeks of Shinra. Wedge? Wedge? Oh, you're right, Wedge. The vault! ผลวิจัยลับใต้ดินของชินราฮะเราจะเล่นเป็นแบร์เรตนะกดสี่เหลี่ยมยิงได้นะ If there's no path, you gotta make one. เราไปเรียบร้อยเราเพิ่งนั่งไปนะไม่เป็นไรเก่งดีนะที่เราเพิ่งอัพเกรดมาแล้วก็ไลฟ์เซฟอีเดี๋ยวนะยิงได้เหรอโอ้เราได้ของเลยนะยิงให้หมดยิงนี่ไลท์เซฟิงนี่ไม่หลุดใช้อีกไลท์เซฟิงไลท์เซฟิงทีครับนี่เขาเรียกเต็มเลย
want some more? ชะยิงไปเรียบร้อยเห็นไหมเราสำเร็จแล้วเราก็เปลี่ยนแขนได้นะเป็นอันนี้ละแล้วคือรูเยอะมากมีอะไรที่ยังไม่มีคนใช้ไหมเอาตรวจสอบเอาตรวจสอบด้วยนะแล้วก็กลับใส่ฮะใส่ไว้ก่อนมันเยอะมากเลยอ่ะมันได้ของนะกระสุนไม่จำกัดครับจริงเรามีระบบสร้างกระสุนอัตโนมัติไอ้เดี๋ยวนะแม็กคูอ่ะโอ้โหเดี๋ยวเราเซตคีรัดด้วยนะโฟกัสช็อตนะเป็นสี่เหลี่ยมแล้วกันสามเหลี่ยมเป็นแม็กฟูเลยเขาไม่ค่อยมีท่าอะไรนะเราไม่ค่อยอัพให้เขาสักเท่าไหร่นะโอเคสามเหลี่ยม maximum fury นะกับโฟกัสช็อตสี่เหลี่ยมแล้วก็เดี๋ยวไหมไลท์เซฟด้วยแล้วกันแล้วก็อ่ะไหนหมดไหนเองเพราะมันมีหลายทางเหรอเดี๋ยวนะฮะทางนี้ทางตันนะมาเก็บของก่อนนะวิธีเก็บของอุ้ย 2,000 เลยนะเราไม่ค่อยได้เล่นแบลเลตเลยนะเฮ้ยก็สนุกอยู่นะ How long did it take them to build all this beneath our feet? I'm not going down without a fight. Bring the heat. เจ้าหมาย่อแข็งแกร่งเดี๋ยวก่อนนะแม็กฟูลี่ยิงกันทำไปเดี๋ยวกินยาก่อนนะโอ้ยโฟกัสช็อตแรงกว่าโฟกัสช็อตเดี๋ยวโอ้โหมันเป็นคอมโบครับเราต้องโฟกัสช็อตก่อนให้ติดสแลกเกอร์ครับแล้วโหล็อกฟูลี่กระหน่ำมากยิงได้ไหมขึ้นทางนี้ใช่ไหมหนุ่มแขนปืนครับ Man, you think they dug halfway to hell? ไม่ยิงมอนนะนี่ Oh, we're done here.นี่เนี่ยเหมือนจะมีแมลงเยอะเลยฮะได้ยินเสียงบินอยู่เสียงอะไร You're going down one way or another. Get your ass out of here.
ไอ้หนาเดี๋ยวนะโฟกัสช็อตโอ้มโอ้โหสเต็กเกอร์ครับนี่แล้วตบโตมีเสียงอะไรอ่ะมันมีเสียงม่อนอ่ะเดี๋ยวนะมันมีสองฝั่งฮะว่าฝั่งนู้นทางไปอ่ะทางนี้น่าจะทางไปนี่ทางตันฉันมา อุ้ยดิสร้อยฮิลลิ่งยิงเลยปุ่มปุ่มปุ่มอย่าให้มันเกาะอย่ามันเกาะอย่ามันเกาะเอาตัวใกล้ด้วยปุ๊บครับโอ้มหืมฟูลี่ใจมันมีเสียงอะไรร้องอยู่อ่ะเสียงม่อนฮะปุ่มปุ่มปุ่มไอ้ยื้อปุ๊บครับโอ้มวิมันเดียวกันนะยิงยิงทิ้งให้หมดนี่ Just no escape in the mist there โอ้ยกล้องเต็มเลยอ่ะยิงเจ้าหนูนี่หกช็อตตุ้มโอ้ยไหมเอาไหมแมทฟูรี่โอ้โหวัดเวลเต็มแล้วเต็มแล้วเยอะอยู่นะยิงยิงยิงให้หมดอุ้ยไปที่ฟ้าที่ฟ้าสู้อยู่นู่นโอเคไหมที่ฟ้าได้ได้ช่วยแล้วทีฟ้าเดี๋ยวมาถูกทางไหมเนี่ยนี่ป่ะอ๋อบันไดมันไม่ใช่ยังไปไม่ได้มาแล้วไปปะเอาแยกกันหมดเลยเหรอเฮ้ยGotta go find Wedge. ไปหาเวทกันเฮ้ยยิงหมดครับยิงให้หมดเดี๋ยวเอาอย่าเวทระเบิดนี่โอ้ยมาเอาของครับอ
ดีครับเรายิงหมดอ่ะ I'm afraid to ask but did you just shoot your way in here ใช่ใช่ยิงทุกอย่างยิงกับลายทุกอย่างโอ้ยเก่งพลังโชว์สไตรเกอร์แล้วจิ้มยิงกันหนักโอ้โหเวลอาพับเนี่ยทำอย่างเงี้ยเลยยิงทุกอย่างจะกุญแจด้วยนี่ยิงอย่างเดียวเซฟอ่ะไม่เซฟก็เอาไม่อยู่นี่เดี๋ยวยิงอะไรได้อีกยิงหมดอ่ะหุ้ยมันที่เจ้าฟ้าวาดิ้งโอ้ตกมาลึกเหมือนกันนะเนี่ย If I gotta climb another damn ladder เฮ้ยมีมอนฮะยิงตัวเล็กก่อนโอ้ไปยิงตัวนู้น ทำไมไม่ยิงตัวใกล้ๆเนี่ยSleeping soundly, dreaming about his guests. You're right. We should treat him to a nice meal. Here. Come on. Don't stop now. Spectre out. Fire at one up. Oh. Oh. You ain't getting out of this. Don't mind. Pop top. Oh. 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 Oh.เอ็กสแตกเกอร์นี่ที่พิดเบรกครับเมื่อกี้ซึ่งผมยังไม่เคยใช้ของแบทแมนที่พิดเบรกเขาแต่ว่ายังไม่ใช้นะเก็บไว้ใช้กับบอสฮูลี่ช็อตยิงกระนำเว้ย
กดปัดช็อตตุ้มเดี๋ยวฮูลี่เอ would kill for a shower ไป gotta stay on my toes if I'm gonna make it out of here alive นี่ไงก็ยังว่าอยู่มันจะมีที่นั่งไหมเฮ้ยเวทเวทอยู่นี่เวทตายไหมอ่ะเวทเฮ้ยเวทไม่เป็นไรเวทรอดครับ making me worry like that I'd kick your ass if you didn't look like shit thank god ขอบคุณพระเจ้า thank you ขอบคุณมากเจ้าเหมียว okay let's go sure Yep, it's you, all right. What is this? Barret! Barret! อยากเยอะเลยนี่ทำไมตาไม่ยิงตัวใกล้ๆเนี่ยโอ้ยเยอะมากยิงหกทับตุ้มโดนตัวไหนโอ้โหโอ้โหโดนเยอะมากไปทีฟ้าบ้างไปใช้สกิลครับแล้วก็อุ้ยปวดไหมนี่ปวดไปอีกมาเรื่อยๆเลย of course this boy you could thank youยิงไปใช้สกิลอ่ะแล้วโอ้ยยังไงนะยิงนี่อ๋อมีอีกอ่ะมีตัวยิงอยู่ด้านบนอ่ะมันเอาไปโอ้โหโอ้มาอีกแต่ดีหน่อยมันดีหน่อยมันตายง่ายครับไปทางนู้นเหรอ cover หน่อยครับ cover หน่อย cover ทันทีอุ้ยตัวใหญ่
เดี๋ยวโอ้ยโอเคฮิกซ์กับตาย Still it เหลือเขาไม่ให้เราไปให้เราไปไหนเหลือให้ตู้เหรอยังไงอ่ะเอาไฟไปเลยแล้วกันเฮ้ยเราสู้ได้ไหมเนี่ยเดี๋ยวฮะเขาให้เราทำอะไรเฮ้ยตัวเยี่ยมเดี๋ยวให้เราไปน่ะมันนั่นนี่เดี๋ยวไฟล่าเข้าไปไฟอ๋อเราเฮ้ยลิมิตเบรกอ่ะเนี่ยเอาตัวใหญ่อ่ะเออเฮ้ยเขาเป็นอะไรต่ะเอาต่ะเฮ้ยได้ไงฮิวครับฮิวก่อนซัมมอนช็อกโกโบเหรอไม่เอาไอ้เขาเป็นเขายิงไม่เข้าฮะเราต้องยิงตัวหลักเดียวซัมมอนออกมาเลยชิวะออกมาช่วยกันหน่อยตัวหลักเลยโอ้ยโอ้ยโอ้ยให้ตัวเองนี่เฮ้ยน้ำแข็งไอ้ฟ้าหกช็อตไปเดี๋ยวฮิวก่อนนะฮิวให้แบร์ไรก่อนยิงโอ้ยติดไม่ฮิวก่อนนะเพื่อความปลอดภัยมันมีแค่2คนทันไหมโอ้เล่นมาเลยชิวาแช่แข็งโอ้ยเรียบร้อยฮะ
ได้หมัดใหม่ครับโอ้ยไอ้พระเอกมาแล้วลาวYou're up. Late to the party and you giving me orders? Hell yeah! So how'd you manage to track us down? Followed the trail of bullet holes. There's nobody else on the ground. ตามลูกกระสุนนายมาไงมันยิงไปเยอะตามรอยลูกกระสุนมาเอายังทำลายมีคนด้วยโอ้ god were those peopleYeah, that's the Shinra I know. นั่นแหละชินระที่ฉันรู้จักWe need to get him somewhere safe. Everything else can wait until after. Agreed. Let's go. Cloud. Good kitty.อาเวสไปที่ปลอดภัยนะโชคดีครับเวสยังไม่ตายนะแต่ว่าชีพจรค่อนข้างอ่อนนะเราต้องI'm gonna look around for the others. He made it, didn't he? They could still be alive.I saw them both at the pillar. Jesse and Biggs. Jesse and Biggs. I saw how bad they were hurt. I'm sorry, but... Don't. They've returned to the planet. พวกเขากลับไปที่โลกแล้วSupposed to return to us. But if we stop now, they'll never let us live it down. So.We carry that weight. I'm sorry. I truly am. We had no other place to go, and...
I would never leave a wounded man out on the street. Elmira, I know what you said, but you have to let us go after Aerith. Not this again. We found an underground Shinra lab, where they've done human testing. This wasn't the first time, and it won't be the last. I know these people, and I know they're never gonna let Aerith go. She's the last living ancient on the planet. Think about what that means to Shinra's scientists. Especially to that son of a bitch, Hojo. We're all just numbers and meat to him. But... Please, I need some time to think. You've all had a long day. Why don't you go upstairs and get some rest? เอริธเมื่อกี้นะครับคราวบอกว่าชินระมันจะทำการจับแล้วก็ทำการวิจัยทดลองคนนะครับซึ่งการทำการทดลองนะครับกับต่างๆนะโดยเฉพาะโฮโจนะครับนักวิทยาศาสตร์ของชินระนะซึ่งคราวคิดว่าเราต้องรีบไปช่วยเอริธนะครับเพราะว่าไม่รู้ว่าจะเจอกับอะไรบ้างแต่คุณแม่เขาก็บอกว่าเดี๋ยวขอคิดขอเวลาหน่อยนะในการคิดว่าจะเอายังไงดีนะHow is this? ได้ไงเนี่ย Is this a dream? ความฝันเหรอ Maybe. อาจารย์นะ You tell me. นายบอกฉันสิ You okay? ไม่เป็นไรมั้ย Don't I look it? ดูเป็นไงล่ะ I used to live in the Shinra building back when I was little. ฉันเคยใช้ชีวิตในตึกชินระตอนฉันยังเด็ก Your mom told us.Right. So it kind of ก็นั่นแหละความรู้สึกมันก็เหมือนกับกลับบ้านเกิด Honestly, it's not that bad. รู้ไหมมันก็ไม่ได้แย่ขนาดนั้น So what? You want to stay? แล้วไงเธออยากจะอยู่หรอ Don't be silly. ไม่เอาหน้าคราว Your mom's really worried too. แม่เธอก็เป็นห่วงเธอด้วย Too? ด้วย So you're worried about me? งั้นนายก็เป็นห่วงฉันด้วยใช่ไหม Of course I am.แน่นอนอยู่แล้ว I'm sorry about that. Really. ฉันต้องขอโทษเรื่องนั้นด้วยจริงๆ Is that Everyone dies eventually.ทุกคนตายในที่สุด I suppose So we need to make the most of the time we have นั่นแหละเราจึงต้องใช้เวลาอันมีค่าของเราใช้ชีวิตอย่างที่เราต้องการ Every minute every moment ทุกนาทีทุกช่วงเวลา I'll remember that ฉันจะจำไว้ Good SoYou need to embrace this moment. คุณต้องยอมรับช่วงเวลานี้ right. ใช่ไหม I'm glad I met you, Cloud. I really. ฉันดีใจที่เจอเธอนะ Cloud. I'm grateful for all the words we shared. ฉันรู้สึกดีทุกคำพูดที่เราร่วมกันทุ
กช่วงเวลาทุกความทรงจำเธอทำให้ฉันมีความสุขมากเลยรู้ไหมฉันจะจดจำที่เธอให้กับฉันเสมอแต่ไม่ว่าอะไรจะเกิดขึ้นนายต้องห้ามตกหลุมรักฉันถึงนายคิดว่ามันจะมีแต่มันไม่จริงDo I get a say in all this? It's almost morning. ใกล้เช้าแล้ว Time to go. ถึงเวลาต้องไป I'm coming for you. ฉันจะไปหาเธอ If that's what you want. ถ้านั่นเป็นสิ่งที่เธอต้องการขอบคุณ You've done more for us than we deserve. I won't forget this. If you ever need anything, all you gotta do is holler. Happy to help out, however I can. Elmira. I've been thinking about what you said. She's calling out to me. I can feel it. เออ นี่อาจารย์ฉันรู้สึกได้ So please. พวกเราก็เหมือนกันได้โปรดนะเธอเป็นเพื่อนของเราเราต้องไปช่วยเธอI always knew it was coming. Knew that one day I'd have to say goodbye to my baby girl. ฉันอาจจะต้องบอกลาลูกสาวฉัน Please bring her back to me. โปรดพาเธอมาหาฉันด้วยคุณพ่อมาลีนมาลีน Are you going? จะไปแล้วเหรอ I'm sorry, honey. ขอโทษนะ I wish I didn't have to. ฉันว่าฉันต้องทำอย่างนั้น I wish I could be with you all the time. I really do. But if I stay here, I can't fight out there.Some bad people are trying to hurt คนไม่ดีพยายามที่จะทำร้ายโลกของเราและพ่อและเพื่อนของพ่อพยายามที่จะหยุดพวกนั้นพลัมเพื่อนโลกของเราพ่อมีหน้าที่ปกป้องมันAnd that's why I've got to go. เราเลยต้องไป You remember that nice girl who came to find you? สาวน้อยที่ช่วยมาช่วยเธอได้ไหม And when we bring her home, you need to say thank you. เราต้องไปพาเธอกลับบ้านหญิงคนนั้นเธอเหมือน What? Nothing. ไม่ You should help her. พ่อต้องไปช่วยขะเธอ We will. แน่นอนพ่อจะกลับมาใช่ไหม Of course, I promise. แน่นอนฉันสัญญา Okay. You can okay. go. โอเคไปได้แล้ว Barrett.She's tougher than me. Alright, time to get some payback. เอาคืนกันเถอะ Don't forget why we're doing this. I know, I know. ไปช่วยเอริสด้วย So, how are we supposed to get topside? With everything that's happened, the trains still aren't running. Well, we could walk along the tracks. The city's on high alert. All the roads and public transit have probably been locked down by now.So what's the plan then? You know another way up? No, but I think I know someone who might. You mean Corneo? Corneo.
โอเคครับผมสำหรับพาร์ทนี้ก็เนื้อเรื่องค่อนข้างเข้มข้นมากๆเลยนะแล้วเราก็เจอเหตุการณ์มากมายเนาะทั้งศูนย์วิจัยลับของทางฝั่งชินระนะครับชั้นใต้ดินแล้วก็ทั้งเรื่องราวของ The Ancient นะฮะที่เอริธเป็นคนสุดท้ายนะฮะที่ยังมีชีวิตอยู่ซึ่งตอนนี้นะเราก็พูดคุยแล้วก็คุณแม่อนุญาตให้แล้วนะว่าเราไปช่วยเอริธได้ซึ่งเราจะไปช่วยเอริธกันนะในพาร์ทหน้านะครับผมสำหรับพาร์ทนี้ก็ขอบคุณที่รับชมรับฟังอย่าลืมกดไลค์กด Subscribe กันด้วยแล้วเดี๋ยวเราไปลุยกันต่อในพาร์ทหน้านะครับผมสำหรับพาร์ทนี้ก็สวัสดีครับ